আলহামদুলিল্লাহ, studio, light, banner সব কিছু একবারে রেডি। এখন খালি মাসলা মাসাইল প্রোগ্রাম আরম্ভ অইতো। ইনশাআল্লাহ আজকে রাত্রে আমরা একটা প্রোগ্রাম আরম্ভ করমু হজরত মৌলানা রিয়াজ সাবরে লইয়া, সৈয়দ রিয়াজ সাবরে লইয়া। আর আগামী শনিবারে আমরা আশা করছি মৌলানা এনামুল হক সাব, প্রিন্সিপাল জামিয়া মোহাম্মদিয়া আড়িকান্দি, তানরে লইয়া আমরা কিছু মাসলা মাসাইল প্রোগ্রাম করব। আর আপনারা যারা করতা চাইন, আগ্রহী থাকইন, আমারে ইনশাআল্লাহ কন্ট্যাক্ট করবা। আমি, ইটা শুধু আমরা লন্ডনর লাগি, আর বাংলাদেশো যারা করতা চাইন, ওই আমার লগে কন্ট্যাক্ট করতা পারবা। ইটা আমি, আমার বাংলাদেশো মানুষ আছে, আমার স্টুডিও আছে, হবিগঞ্জ পড়ছে ইটা, ফুটিজুড়ি পড়ছে ইটা, হবিগঞ্জ ফুটিজুড়ি। আমার মানুষ মানুষ আছে, তার মাধ্যমে রেকর্ড করানি অয় কেন। এখানো ইয়া মাসলা মাসাইলর ব্যানার এবং লাইটর সেটিং সকলতা সম্পূর্ণ আছে। আপনারা যারা করতা চাইন, ইয়ো আমার সাথে যোগাযোগ করতা পারবা ইনশাআল্লাহ। আদর্শ জীবনটা এগিয়ে নেওয়ার লাগি সকলর দোয়া কামনা করছি। আপনারা দোয়া করবা ইনশাআল্লাহ। আমার সাবস্ক্রাইবার এখন প্রায় 1,40,000 অই গেছে। আপনারা দোয়া ইনশাআল্লাহ আরও এগিয়ে যাওয়ার চেষ্টা করমু। ব্যানারটা খুব সুন্দর অইছে, কালারটা আমার কাছে খুব ভালা লাগছে। আপনারা যারা ইউটিউবো গিয়া আদর্শ জীবন মারবা, আদর্শ জীবন মারিও আপনারা আমার আদর্শ জীবনর সকল ইসলামিক প্রোগ্রাম পাইবা। আর মাসলা মাসাইল প্রোগ্রামগুলা পাইবা। হানাফি মিডিয়া লেখলেও হানাফি মিডিয়া আইবো। দেখবা ইয়েলো কালার আমার কিতা আছে, তো হানাফি মিডিয়া ঢুকিয়া আপনারা হানাফি মিডিয়া যত মাসলা মাসাইল প্রোগ্রাম আছে সবগুলো দেখতা পারবা। আমরা আজকে রাত্রে থেকে ইনশাআল্লাহ হজরত মৌলানা সৈয়দ রিয়াজ ভাইরে দিয়া আরম্ভ করমু। আর আগামীতে ইনশাআল্লাহ আমার হুসাইন ভাই আরও কয়েকজনরে, তারার লগে, কয়েকজনর লগে কথা বলছেন, তারার সাথেও আমরা যোগাযোগ করিয়া আমরা মাসলা মাসাইল প্রোগ্রাম করমু। হজরত মৌলানা এনামুল হক সাব তাইনও আগামী শনিবার থেকে করবা মাসলা মাসাইল প্রোগ্রাম। আপনারার দোয়ায় ইনশাআল্লাহ ইসলামর কাজ আরও এগিয়ে নিবার চেষ্টা করমু। সকলে দোয়া করবা, যতটুকু পারো সহযোগিতা করবা, আদর্শ জীবন সাবস্ক্রাইব করবা, আর কমেন্টর মাধ্যমে আপনারার প্রশ্ন উত্তর রাখতে চাইলে রাখতা পারইন, যে কোনো ধরনের প্রশ্ন উত্তর রাখলে আমরা ইনশাআল্লাহ যোগ্য আলিম ওলামা দ্বারা উত্তর দেওয়ার চেষ্টা করব। জাজাকাল্লাহ খাইর।